আল্লাহ, ও আল্লাহ রে বা। এই 2 দিন অইলো একটা টিপু নাই, কিলা চলতাম রে আল্লাহ। ও মাই, আইজ ডাইল চাউল না লইয়া গেলে আইজ চলতাম কিলা? ঘরো কিচ্ছু নাই। ও আল্লাহ, তুমার কুদরত থাকি দেও রে আল্লাহ, একটা টিপ টাপ দেও রে আল্লাহ লাগাইয়া। আপনে কান্দইন কেনে? কিতা অইছে আপনার? কান্দি কিয়া সাধে রে বাবা, আইজ 2 দিন অইছে একটা টিপ নাই, ঘরো চাউল ভাত কিচ্ছু নাই। ওই যে কিতা বেমার আইছে, বেমার নি, আমরারে মারছে বেমার আইয়া। সরকারে তো হকলতা বন্ধ করিলাইছে, মানষে একটা টিপ নাই, কিচ্ছু নাই, লাকড়ি উকড়ি তো সমিলো লইয়া যায়, একটা টিপও কিচ্ছু নাই, একবারে ভিক্ষুকও নাই, কেউরে কিছু আতো পাততাম পারিয়ার না গিয়া। আইজ 2 দিন ধরি একটা টিপ নাই, চাউল ভাত ঘরো কিচ্ছু নাই। হুনলাম সরকারে আমরারে অত টেকা সরকারে আমরারে দিব, গরিব অকলরে। আমরা যেরা গরিব আছি, এরা অত টেকা দিব। কই আইজ 2-4-5 দিন অইলো, সপ্তাহ বন্ধ, একটা টেকা কুনুগিয়ে আনিয়া দেইন না, কিচ্ছু না। কিলা চলতাম? আচ্ছা, চিন্তা করো কেনে? সরকার থাকি বাজেট অইছে, আইবো, লেট অইবো, 2-4 দিন যাইবো আরো, বাজেট অইছে। আমরা গরিব অকল মরিয়া লেওয়াইয়া কিতা করতাম? আমরা গরিব অকল মরিয়া লেওয়াইয়া কিতা করতাম? বাজেট করা অইছে আপনারার লাগি। আমার ঘরো ভাত নাই, কেউ দেখের নি আইয়া? দেখলা নি? উড়তা উড়তা মরবা, উড়তা টানে। সারা দিন চক্কর দিরাম, একটা মানষে একটা গাছ উছ কিছু নেওয়া না, সমিলো, সে সমিলো নিতো কিলা? পুলিশে মনে বাজারো উঠলে পুলিশে বাড়ি আড়ি লাগাই দিব। দেশ নু লকডাউন, কিলা অইবো তে? কিছু তো অইতো না, হকলতা বন্ধ না নি সপ্তাহ? হকলতা বন্ধ অইলে পেট বন্ধ অই যিবো নি রে বাবা, পেট বন্ধ অই যিবো নি? তোমার তো ঘরো আছে রে বাবা, খাইরা রে বাবা, আমরা কিলা খাইতাম? হ্যালো, বন্ধু, তুমরা কই? বন্ধু, রাস্তা বায় আটিয়া যাইরাম, বুঝছস নি? এত দুখ লাগছে আর ইতা করার মতন না। ইতা দিন মজুরি মানুষ যেরা আছে, এরা এমন এক অবস্থা, এরা আর কান্দাকুটি করে এরা, বুঝছস? লাইফে বহুত তো রুজি করছো, এখন কিছু অনুদান দেও, বুঝছো নি? এখন মানে সাহায্য করার সময়। তুমরা যেরা বিদেশি যেরা যেরা আছো, লগর যেরা যেরা আছইন, সবরে কন্ট্যাক্ট করো, সবর কাছ থাকি একটা বাজেট করো, ব্যবস্থা করি, তারার লাগি একটা চাউলর একটা ব্যবস্থা করমু আমরা। মামা, কিছু কিছু ফ্যামিলি আছে, বুঝছস নি, মানে এরা না খাইতে পারে, না শুইতে পারে, এরা তো ভিক করতে পারে না, আবার কেউর ছাত পাততে পারে না। এরা এমন এক অবস্থার মাঝে আছে, মানে এরা যদি আমরা সাহায্য না করি, তাইলে আমরার উপরে অভিশাপ লাগবো। আল্লাহর রাস্তায় দেওয়ার তো ওই সময় বেটা, আর মসজিদে মাদ্রাসা দিলে সওয়াব নি, যেরা খাইতে পারে না, এরা যদি দেস, বুঝরায় নি কতটুকু সওয়াব পাইবা, আল্লাহ আরো খুশি অই যিবো। অয়, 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 আমরার এলাকাত, আমরার এলাকাত, আমরার পার্শ্ববর্তী যে ফ্যামিলিগুলা আছে, দিন মজুরি যেরা আছে, এরারেই তো আমরা সাহায্য করার সময় এখন। বারা নাও যে গেলায়, আমরার এলাকার মানুষগুলারে আমরা সাপোর্ট দেই। আচ্ছা, ঠিক আছে, তুই সবর লগে একটু যোগাযোগ কর, সবর লগে মাতিয়া আমারে জানা, একটা অ্যামাউন্টর ব্যবস্থা কর। ওকে, ওকে, আল্লাহ হাফেজ। হ্যালো, আসসালামু আলাইকুম ভাই। হ্যাঁ, মাজারুল, ওয়ালাইকুম সালাম। তুই তাড়াতাড়ি দেখ, আমরার এই সংস্থার কত টেকা আছে, সংস্থার টেকাটার মাঝে একটা বড় করি একটা অ্যামাউন্ট বার কর সংস্থা থাকিয়া। এই আমরার গ্রামো যত গরিব আছইন মানুষ, যেরা দিন মজুরি আছে, এরারে আমরা সাহায্য করতে অইবো। আমরা সংস্থা থাকি আমরা অবদান রাখমু তারার উপরে। আর তারার উপরে যদি আমরা এই সংস্থা থাকি না অবদান রাখি, তাইলে আমরা এই সংস্থা রাখার কুনু মানে নাই। জি ভাই, হিসাব করা লাগবো, হিসাব করি দেখা লাগবো কত আছে। আচ্ছা, ঠিক আছে, তুই ও বাজেটটা, একটা বড় একটা বাজেট কর, আর আমারে বাকি বিকালগুর আগে জানা, হ্যাঁ? আচ্ছা ভাই, আমি দেখরাম, দেখিয়া জানাইয়ার আপনারে। আচ্ছা ভাই, ওকে, আসসালামু আলাইকুম। আচ্ছা, ওকে, হ্যাঁ, ওয়ালাইকুম আসসালাম।